డైరెక్టర్ షేర్ సిరాజ్ ఇక్కడికి రావాలి. కంగ్రాచులేషన్. నువ్వు లేకుండా ఎలా సాంగ్ రిలీజ్ చేస్తాం ట్రైలర్? సో కేస్ 100 ఫైనల్ ట్రైలర్ లాంచ్. రావాల్సిందిగా కోరుతున్నా ఆహ్వానిస్తున్నాం. మే రిక్వెస్ట్ ఆన్ ద స్టేజ్ ప్లీజ్ అషి రాయ్, శ్రద్ధ, నైజాం డిస్ట్రిబ్యూటర్ దేవేందర్ రెడ్డి గారిని వేదికపైకి రావాల్సిందిగా కోరుతున్నాం. ఆయన నేను వెలివేశారు వెంకటరెడ్డి గారికి. ఆయన నేను అవుట్ ఆఫ్ స్టేషన్లో ఉన్నా ఫోన్ చేసి రావడం జరిగింది. మంచి జరగాలని కోరుకుంటూ సెలవు తీసుకుంటున్నాను. ప్రెస్ వాళ్ళందరూ వచ్చినందుకు ధన్యవాదాలు. అందరు టీజర్ లాంచ్కి వచ్చినందుకు అందరికీ థ్యాంక్స్. అందరికీ నమస్కారం, నేను శ్రద్ధ. అందరికీ నమస్కారం, నేను శ్రద్ధ శర్మ ఫ్రమ్ హైదరాబాద్ అండ్ ఐఎమ్ యాక్ట్రెస్ అండ్ మోడల్. సో ఐ వాంట్ టు టెల్ అబౌట్ దిస్ మూవీ. I enjoyed and I am blessed to have in, I am blessed to have this movie as I am a part of it because I got a good role and I got a experience too. So thank you to Shiraz sir and producer garu. So thank you. Andariki namaskaram. Na peru Akshata Madhav. I am from Bangalore. So first of all, I should thank Shiraz sir as well as producer sir for giving me this chance. So I should talk about my role. My role is very unique role, a bold girl. So they go to home and what happens there. And this movie is like, it's kind of mixture. So all sweet and salt, everything is like mixed and you can have the chatpata masala thing. So yeah. That's about it. Thank you. Thank you so much. Ashi Roy in Matladal Singha Kurtu. Namaskaram. I'm so excited and you are? Yeah. So, good evening everyone. We are all here for teaser launch of my movie. The movie name is KS100. And this is Ashi Roy. I am from Kolkata but I'm staying in Hyderabad. Acting in my soul, and this is my first ever movie and I'm super excited for work this movie. And I thanks to my director Garu, my producer Garu, my entire team putting lots of work for this movie. And yeah, I love to work more with Telugu industry. Thank you. Namaskaram. Naa peru Sunita Pandey. You guys are laughing. I'm so nervous. Okay. Please be cool. Koncham vallu maatladadaniki ibbandi padutunnaru. Please. First of all, thank you so much everyone for coming and showing your love and support for KS100. Now, talking about me and about our film KS100. This is my first Telugu film. Previously I worked in Hindi television, Bhojpuri films, Punjabi films. But I'm seriously feeling so blessed today. Sahi mamle mein aisa lag raha hai ki aaj mera career shuru hua hai. Genuinely speaking, from very long time I was waiting to be a part of South industry. I was so desperate to work in South industry, for working for South films.
And for this, I really like to thank producer Garu, director Garu, all the casting team, the music team, everyone for believing in me. Shira sir, Mankati sir, thank you so much for believing in me and for giving me this opportunity. Yeah, of course. How can I believe Namit sir? He was always there beside me and improving me. Sunita, aise bolna hai, ye karna hai, waise karna hai. And I was like full on ratta mara Telugu. Ye ratta mana, wo ratta mana. But it was really a wonderful moment for me. Matlab, seriously, main bahut zyada, main trailer bhi dekh rahi thi, to main emotional ho rahi thi. Matlab, main apni itni film mein trailer dekhi hu, lekin main itna emotional nahi hui thi. Now, talking about my role, so it's very crucial in the film and very challenging for me because I've never played such characters in previous films. And I've tried to give in my 100%. I don't know. Shira sir, pakka na? Okay. So, jitna maine apna 100%, 1000% diya, I know sare actors ne utna hi diya hai. And we are now like a small family. KS100 is a small family. I just wish ki South industry hame accept karegi, hamari film ko accept karegi. Aur jaise aaj aap log aaye hamari film ko dekhne ke liye, I wish theater mein bhi itni bheed hogi. Thank you so much. Hi, namaskaram to everyone. And I'm Shelza and I'm from Nainital. First of all, thank you so much to all to be a part of our happiness. And I would like to thank Shira sir for giving me a chance and whole cast and crew team, my whole team. So it was a great experience being a North Indian girl. I spoke Telugu just because of Shira sir. तो उन्होंने इतना उनको इतना बिलीव था और उनकी सारी मेहनत थी. सो आई होप सब अच्छा हो एंड ये मूवी सुपर डुपर हिट हो एंड विश आर लक एंड थैंक यू सो मच. थैंक यू. गुड इवनिंग एवरीवन एंड अंदर की नमस्कारम द एंटायर तेलुगु फिल्म इंडस्ट्री and everyone who is watching us on TV and everyone sitting here, thank you so much for coming here. First of all, let me introduce myself. My name is Sameer Khan and I'm debuting with the movie KS100. And many of you know that it was my dream to be an actor. Most of you know that. And like, I believe like if you can dream, you can do it. I'm sorry I'm being a little emotional, but it's a very big day for me. And thank you so much, Sher Garu, Venkat Reddy sir, for believing in me, for giving me this chance. And I promise to, you know, bring lots and lots of entertainment for the entire Telugu industry. And I promise there's lot more and more to come. And that's all. Thank you so much for coming. And I hope you will watch our movie in the same way. And I hope and I expect the same crowd in our next functions and events. Like we're going to have audio release and platinum function. Then we will have a premiere. So I hope to expect the same crowd in that event. And that's all. Thank you so much. Thank you so much, the entire crew of KS100, for working with me as a pillar of my building. Thank you so much, everyone. Thank you so much, everyone, for coming. I love you all. Namaskaram, andi. Ikkada vachina guests laki. Ikkada vachina guests la andarki. Thanks. And mukhyanga director Siraj garu, common scripts kaakunda variety ga variety script enchukoni interesting movie ni build chesaru. And ekkada kuda bore kottakunda. ఎప్పుడో ఏదో ఒక ట్విస్ట్తో ఇంట్రెస్టింగ్గా చూపించారు. చాలా ఫుల్ హారర్గా చూపించారు. అంతగానే నేను ఆరాధ చేశాను. ఐ హోప్ ఆల్ ద ఆడియన్స్ విల్ ఎంజాయ్. థ్యాంక్స్ అలాట్ అండ్ థ్యాంక్స్ ఫర్ వెంకట్ రెడ్డి సార్. థ్యాంక్ యూ ప్లీజ్.
అందరికీ నమస్కారం అండి. లవ్ యు ఆల్. జస్ట్ వన్ మినిట్, ఐ విల్ కంప్లీట్ మై స్పీచ్. అందరికీ నమస్కారం అండి. నా పేరు షిరాజ్ యాక్చువల్గా, కానీ ఎవరికి పిలవడం రావట్లేదు. సిరాజ్, శివరాజ్, శ్రీరాజ్, ఏదో ఏదో అయిపోతుంది నా పేరు. అందుకే కొంచెం మార్చేసి షేర్ అని పెట్టా మీ అందరి కోసం, అంటే కొంచెం ఈజీగా ఉంటుందని. ఇంకా ఈ KS 100 సినిమా ఫస్ట్ నేను మా ప్రొడ్యూసర్ గారితో స్టోరీ డిస్కస్ చేశాను. సార్కి స్టోరీ నచ్చింది, తర్వాత మా సెట్టింగ్స్ అయినాయి. అంటే యాక్చువల్గా ఈ కథ మాత్రం నాకు ఒక 3 ఇయర్స్ నుంచి ఉంది. ఒక 4 అమ్మాయిలు, అందమైన అమ్మాయిలు, అంటే లోకంలో మంచి అందం చూపించాలి. ఎందుకంటే ఈ సినిమా ఓన్లీ నాట్ ఇన్ ఇండియా, ఆల్ ఓవర్ వరల్డ్ వైడ్ రిలీజ్ చేయాలి అని నా డ్రీమ్. అందుకే అంత అందమైన అమ్మాయిలు నాకు ఎక్కడ దొరుకుతారని చూసి విత్కి ఒక 100 అమ్మాయిలని అంటే ఫోటోస్లో చూసి సెలెక్షన్, అంటే అందరిలా ఆడిషన్ పెట్టి ఆఫీస్కి పిలిపించి వాళ్ళని చూసి అట్లాంటి ఏం లేదు మన దగ్గర. ఓన్లీ ఫోటో చూసి, వీడియో కాల్లో చూసి, ఓన్లీ ఒక డైలాగ్ చెప్పమంటే చెప్పారు, నచ్చారు, రమ్మన్నాను. డైరెక్ట్గా ఇక్కడ హైదరాబాద్లో కలిశాను. అలాగే ఫస్ట్ అమ్మాయి నాకు వచ్చింది ముంబై నుంచి, సునీత. సినిమాలో అందరిది పర్ఫార్మెన్స్ బెస్ట్ ఉంటుంది, కానీ సునీత ఆల్రెడీ 15 సినిమాలు చేసింది భోజ్పూరిలో. అయితే ఈ సినిమాలో కొంచెం డిఫరెంట్గా, అంటే ఈ షేడ్ ఇప్పటివరకు చేయలేదు అని చెప్పింది. కానీ అయినా సరే ఒక టాలెంటెడ్ అమ్మాయి అని చెప్పి అమ్మాయితో తీసుకున్నాను. మంచి క్యారెక్టర్ చేసింది అమ్మాయి, సూపర్ వచ్చింది అది. నెక్స్ట్ కమింగ్ టు ఆశి రాయ్, అతను ఒక ఇంటర్నేషనల్ మోడల్, ఆల్రెడీ జర్మనీ ప్రాజెక్ట్స్కి, అంటే ప్రోడక్ట్స్కి ఇంటర్నేషనల్ మోడలింగ్ చేసింది. అక్కడ నుంచి ఇప్పుడు ఈ అమ్మాయి ఇక్కడ వస్తుంది రాదని అనుకున్నాను, కానీ ఎవడైతే టక్మని వెంటనే, సార్ మీరు అంటే నాకు ఒక మర్యాద, నేను వస్తానని చెప్పి నా మాటకి కాదని చెప్పి వచ్చింది, సూపర్. తర్వాత మన అక్షిత, షీ ఆల్సో ఇంటర్నేషనల్ మోడల్, షీ డిడ్ లైక్ ఫర్ హాంకాంగ్ అండ్ దట్ ఆల్. సో అందరూ ఇందులో ప్రతి ఒక్కరు అందమైన అమ్మాయిల్ని. తర్వాత లాస్ట్ మన హైదరాబాద్ నుంచి కూడా ఒక అమ్మాయి, శ్రద్ధ, శ్రద్ధకి కూడా పెట్టాను. శ్రద్ధ కూడా ఇప్పుడు మహర్షిలో చేస్తున్నావు కదా, మహేష్ బాబుతో చేస్తుంది ఒక క్యారెక్టర్, కానీ మన సినిమాతో ఒక హీరోయిన్గా పరిచయం అవుతుంది. వీళ్ళు క్యారెక్టర్స్ కాదు, వీళ్ళు కూడా హీరోయిన్స్, 4 కూడా హీరోయిన్స్. సినిమాలో స్టార్టింగ్ నుంచి ఎండింగ్ వరకు ఉంటారు. వీళ్ళు వచ్చేసి మన ఫ్లాష్ బ్యాక్, కానీ వీళ్ళు కూడా ఉంటారు ఆ విధంగా, అంటే ఒక పర్ఫెక్ట్ కథ. తర్వాత అరే శైలజని మర్చిపోయాను, సారీ. శైలజ కూడా ఇందులో యాక్టింగ్ చేసింది. శైలజ ఆల్మోస్ట్ ఢిల్లీలో ఏ షో అయినా ఫస్ట్ షోలో శైలజ అయి ఉంటుంది. ఇప్పుడు ఇంటర్నేషనల్ లెవెల్లో ఉన్న అమ్మాయిలు అందరు, అంటే ఒక అందం. ఇప్పుడు చిన్న సినిమాలు ఎవరైనా మొదలు పెడితే ఒక చిన్న బడ్జెట్, అంటే ఏదైనా ఒక సినిమా తీసేద్దాం అంతే, ప్రొడ్యూసర్ దొరికారు ఇప్పుడు తీసేయాలి అంతే. కానీ ఎట్లా కాదు, ప్రొడ్యూసర్ గారు తీసేద్దామంటే కూడా కొంచెం టైం తీసుకొని, కొంచెం వర్కౌట్ చేసి, కొంచెం అమ్మాయిల గురించి, కొంచెం హీరో గురించి చూసి ఒక మంచి అబ్బాయిని పెట్టారు ఇందులో. అయితే సమీర్ ఖాన్ ఈజ్ మిస్టర్ పీజెంట్, అంటే మన ఇండియాకి ప్రౌడ్ తీసుకొచ్చారు. మన ఇండియా, అవర్ ఇండియా బికమ్ ప్రౌడ్ బికాస్ ఆఫ్ సమీర్, బికాస్ హీఈ్ ఎ మిస్టర్ పీజెంట్, మిస్టర్ దుబాయ్. సో దట్ ఈస్ ఎ వెరీ గ్రేట్ థింగ్ ఆఫ్ అస్. సో అక్కడి నుంచి తను ఇక్కడ వచ్చారు. అంటే మన సౌత్ ఇండస్ట్రీ అంటే ఇప్పుడు వరల్డ్ వైడ్ ఫేమస్ అయింది. ఎలా అంటే బాహుబలి, బాహుబలి నుంచి మన తెలుగు ఇండస్ట్రీ ఎక్కడో పోయింది. అయితే మనం కూడా ఇప్పుడు చిన్నది పెద్దది అని కాదు సినిమా, నేను ఆల్రెడీ చెప్తుంటాను ఎప్పుడైనా సరే, సినిమా అనేది సినిమా, చిన్నది కాదు పెద్దది కాదు, థియేటర్లో పడితేనే తెలుస్తుందని. అయితే మా హీరో హీరోయిన్ అందరూ చాలా బాగా చేశారు ఇందులో. వీళ్ళందరూ యాక్టింగ్ ఒక మెచ్యూర్ లెవెల్లో ఉంది, అంటే ఫస్ట్ టైం చేసినట్టుగా కాదు. ఇంకా మన అజీమ్, అజీమ్ కూడా ఉన్నారు. అజీమ్ వచ్చారా? అజీమ్ ఉన్నారా? అజీమ్ లేదు, ఓకే. అయితే ఇంకొక లిటిల్ స్టార్ పూర్వి వచ్చింది ఇక్కడ. తను చిన్న పాప, తను ముంబై నుంచి ఇక్కడ వచ్చి యాక్టింగ్ చేసి వెళ్ళింది ఓన్లీ ఫ్లైట్లో. అజీమ్, అజీమ్ స్టేజ్ మీద రావాలి. అయితే తను చిన్న పాప, ఒక 3 ఇయర్స్ పాప. తను ఇక్కడ వచ్చి యాక్టింగ్ చేసింది, చిన్న పాప, ఎవరు నమ్మరు ఆ విషయం. అయితే ఇందులో ఫ్యామిలీ సెంటిమెంట్స్ కానీ, అంటే మదర్ సెంటిమెంట్ కానీ, మదర్ ఇన్స్పిరేషనల్. యాక్చువల్గా ఈ సినిమా గురించి ఇప్పుడు మాట్లాడుతాను, ఇవన్నీ పక్కన పెట్టండి. ఇప్పుడు సినిమా గురించి మాట్లాడుతుంటే, ఈ సినిమా ఓన్లీ బేస్డ్ ఆన్ అమ్మాయిలు, అంటే లేడీస్, గర్ల్స్ కోసం ఒక మంచి సినిమా చేశాను.
ప్రతి సీన్లో అమ్మాయిలు అంటే ఈ విధంగా ఫాస్ట్ అవుతున్నారు, ఏ విధంగా ఫాస్ట్ మూవ్ అవుతున్నారు, ఇంకా వాళ్ళ ఇన్స్పిరేషన్, అరే మా లిటిల్ స్టార్ వచ్చింది ఒక్క నిమిషం తను కూడా ఒక స్పీచ్ మాట్లాడాలి తర్వాత ఒక 1 మినిట్. అయితే ఈ సినిమా అనేది జస్ట్ నేను చేశాను అమ్మాయిల కోసం. అంటే ఇప్పుడు ఫాస్ట్ ఫార్వర్డింగ్ ఇండియా అంటే లోకంతో కంపేర్ చేస్తే మనం ఏం తక్కువ కాదు అని అందులో అమ్మాయిలు ఎంత మనం వాళ్ళ ఆలోచన ఎంత ఫాస్ట్ ఉంటుందో ఈ సినిమాలో చూపించాను. అమ్మాయిలకి ఒక ఇన్స్పిరేషన్, ఒక మదర్ చిన్నప్పటి నుంచి ఒక ఇన్స్పిరేషన్ ఇచ్చేది అది చూపించాను. అంటే ఒక ఇన్స్పిరేషనల్ సినిమా ఇది. KS 100 అంటే కుమార్ స్వామి, కుమార్ అనేది మన హీరో సమీర్ ఖాన్, స్వామి అనేది అజీమ్ స్వామి స్వామి. అయితే వీళ్ళది ఇప్పుడు ఈ సబ్జెక్ట్ ఏంటంటే 100 అంటే 100 ఇయర్స్ ఫ్రెండ్షిప్, వాళ్ళది 100 ఇయర్స్ ఫ్రెండ్షిప్ ఉండాలని ఆ విధంగా. ఇందులో అంటే RX 100 సినిమా వచ్చింది ఆ సినిమాకి కాపీ కొట్టాడు అన్నది కాదు, ప్యాటర్న్ అది. అంటే ఒక డిఫరెంట్ ఆలోచన, అందరిలా కాకుండా కొంచెం డిఫరెంట్గా ఆలోచించి. అయితే ఈ ఒక సినిమాలో ఎన్ని ప్యాటర్న్స్, ఎన్ని షేడ్స్, ఒక హర్రర్, రొమాన్స్, ఫైట్, యాక్షన్, ఇవన్నీ ఒక గ్రాఫిక్స్ ఒక లెవెల్లో ఉన్నాయి, పీక్స్లో ఉన్నాయి. అయితే జస్ట్ ఈ సినిమాతో నేను ఒక మంచి మెసేజ్ ఇవ్వాలి అనుకుంటున్నాను. ఎంతవరకు అంటే నేను ఏ సినిమా చేసినా కూడా ఒక మెసేజ్ లాగానే చేస్తాను, ఈ సినిమా కూడా సూపర్ హిట్ చేస్తాను. అంటే ఇంతకుముందు శాలిని సినిమా చేశాను 100 రోజులు, అంటే 96 డేస్ ఆడింది అది సినిమా. ఈ సినిమా కూడా అలాగే 96 డేస్ కాదు 100 పైన ఆడుతుంది. ఇంకా నేను ఒక ప్రామిస్ చేస్తాను మీ అందరితో, ఎప్పుడైనా నేను ఫ్లాప్ సినిమా చేస్తే నేను ఇండస్ట్రీ వదిలేసి వెళ్ళిపోతాను యాజ్ ఎ డైరెక్టర్గా. ఇది అయితే నా తరపు నుంచి అందరికీ ప్రామిస్, అంత కాన్ఫిడెంట్ ఉంది నాకు. నాకు ఫ్లాప్ అనేది నా డిక్షనరీలో లేదు. మన వల్ల కాదు అని ఏం ఉండదు, జస్ట్ మన ఆత్మవిశ్వాసం, మనకి ఒక కాన్ఫిడెంట్ ఉండాలి, అది నాకు ఉంది. అలాగే అందరికీ ఉండాలని కోరుతున్నాను. ఇంకా మా గెస్ట్లు వచ్చి ఇక్కడ నాకు చాలా సపోర్ట్ చేశారు, అంటే సెన్సర్ బోర్డులో నాకు అట్లూరి రామకృష్ణ గారు అంటే ఆల్వేస్ నాకు తోడుగా ఉండి, ఆయన ఏ సినిమా అయినా సరే కొద్దిగా కట్స్ ఎట్లా వస్తాయి, ఇది ఎట్లా వస్తాయి, సెన్సర్ గురించి కొంచెం నాలెడ్జ్ ఇచ్చి నాకు ఒక తమ్ముళ్ళా చూసి అంటే ఆల్వేస్ నాకు ఇన్స్పైర్ చేశారు. ఇంకా మా సాయి వెంకట్ గారు అయితే ఇండస్ట్రీ లోకం ఏంటో చూపించారు నాకు. ఇంకా ఒక వ్యక్తిని అందరు మర్చిపోయారు ఇక్కడ, నవనీత్ గారు మా మ్యూజిక్ డైరెక్టర్ అయితే అద్భుతం, ఆయన గురించి చెప్పాలి అవసరమే లేదు. మెయిన్ మా భాషాశ్రీ గారు, ఆయన రాలేదు, కొంచెం వేరే చెన్నైలో ఉన్నారు ఆయన. అయితే ఆయన బిచ్చాగాడు బేతాళుడు సినిమా అంటే ఆయన ఎన్ని చేశారో అందరికీ తెలుసు అది. అయితే ఈ సినిమాకి కూడా ఆయనే పాటలు రాయడం జరిగింది, ఈ 3 పాటలు ఉన్నాయి ఈ సినిమాలో, అది కూడా అద్భుతం. ఓన్లీ ఆడియోతోనే సూపర్ హిట్ కొట్టబోతున్నాను సినిమా. తర్వాత ఈ మా అజీమ్ నేను అజీమ్ గురించి చెప్పలేదు. అజీమ్ కూడా మన ఇంటర్నేషనల్ మోడల్, స్విట్జర్లాండ్లో మోడలింగ్ చేస్తారు మనోడు. ఇంకా ఈ సినిమాలో కూడా ఒక స్వామి రోల్ చేశారు, బాగా చేశారు మనోడు. ఇంకా ఈ సినిమా తర్వాత నా ఆర్టిస్టులు అంటే అందరూ ఒక్కొక్క ఆర్టిస్టులు వీళ్ళందరూ అంటే సునీత చెప్పినట్టు నా ఫ్యామిలీ, వీళ్ళు అందరూ నా ఫ్యామిలీ. అయితే నెక్స్ట్ సినిమా వీళ్ళతోనే నేను కమిట్ అయిపోయాను ఆల్రెడీ, అంటే ఒక ఫ్యామిలీ కాబట్టి. ఇంకా ఇంతకన్నా మంచి ఫ్యామిలీ దొరుకుతుంది దొరకదు కూడా తెలియదు నాకు, అందుకే వీళ్ళందరితో ఇంకొక సినిమా ఆల్రెడీ కమిట్ అయిపోయాను. అయితే నెక్స్ట్ ఈ సినిమా రిలీజ్ అయిన తర్వాత వీళ్ళు ఫస్ట్ ఆఫ్ ఆల్ నాకు చేస్తారు చేయరు తెలియకుండా, అంటే నాకు తెలీదు ఎందుకంటే ఎక్కడ పోతారు వీళ్ళు, వీళ్ళు నాకు దొరుకుతారు దొరకరు కూడా తెలీదు, అందుకే ఫస్ట్ ఇప్పుడు నెక్స్ట్ సినిమా ఆల్రెడీ కమిట్ అయిపోయాను. ఏ మూవీకి బాధ ఆప్లా మీకు మిల్తే నేను మిల్తే నహి పోతా, ఇస్లీ ఒరే మూవీ కమిట్ హోగే ఆప్లం సే బోర్రం తో ఆర్ ఆప్లవా మతలబ్ ఇందులో చేసిన ప్రతి ఆర్టిస్ట్ ఎదగాలి. ఇంకా మన తెలుగు ఇండస్ట్రీ గురించి మాట్లాడుతుంటే అంటే వీళ్ళు చెప్పారు యాక్సెప్ట్ చేస్తారు చేయరు అని, ఎందుకు యాక్సెప్ట్ చేయరు, లోకంలో ఏ ఇండస్ట్రీ యాక్సెప్ట్ చేస్తుంది చేయరు మాకైతే తెలియదు, కానీ మా ఇండస్ట్రీలో ప్రతి అమ్మాయి నార్త్ నుంచి కానీ వెస్ట్ నుంచి ఈస్ట్ నుంచి ఎక్కడి నుంచి వచ్చేవాళ్ళు ఇక్కడ పనిచేస్తున్నారు. మా అమ్మాయిలు తక్కువ ఉన్నారు కానీ వీళ్ళే బాగా ఎక్కువ ఉన్నారు, అయితే మేము అంత గౌరవం ఇస్తాం వాళ్ళకి. అంటే లాంగ్వేజ్తో మాకు అవసరం లేదు, మనకు పని లేదు, ఓన్లీ వాళ్ళ టాలెంట్ వాళ్ళ అందం మాకు కావాల్సింది. ఇంకా అందుకే వి ఆల్వేస్ వెల్కమ్ ఆల్ ఓవర్ ఎక్కడి నుంచి వచ్చినా సరే ఆర్టిస్టులు తెలుగు ఇండస్ట్రీకి, అంటే టాలెంట్ ఉన్న వాళ్ళు ఎవరైనా సరే మేము వెల్కమ్ చేస్తాం, మేము సపోర్ట్ చేస్తాం. నా వెనకాల మొత్తం పెద్దవాళ్ళు ఉన్నారు కాబట్టి ఆ ధైర్యంతో నేను చెప్తున్నాను. ఇంకా ప్రమోట్ కర్రే ఖాస్కర్ ఏ శిరాజ్ భాయ్ జో హై బహుత్ మెహనత్ కర్తే
और पहली बार मैंने इन लोगों से इनके साथ काम किया, ये बहुत अच्छा इंसान है और इंशाल्लाह शायद ये अच्छी सुपर हिट फिल्म हो गई अगर आप लोग इंटरेस्ट के साथ आए तो देखे तो, और शुक्रिया। हेलो बोलो। अरे तुम लोगों के पुकारे से डर गई नहीं, पुकारो, साइलेंट है, पुकारो। पूर्वी చిన్నా లిటిల్ స్టార్ చెప్పాను కదా, ముంబై నుంచి వచ్చింది ఈ పాప. అంటే వీళ్ళ అమ్మా నాన్న ఎంతో ఇష్టంగా ఈ పాపకి తీసుకువచ్చి ఇక్కడ మన తెలుగు ఇండస్ట్రీలో అంటే ఇంట్రొడ్యూస్ చేస్తున్నారు. అంటే ఇలాంటి చాలా తల్లిదండ్రులు ఉంటారు కానీ అవకాశం అనేది ఉండదు. కానీ అనే మూవీ తీసుకొని సిరాజ్, మరి ఇంతకుముందు షీరాజ్, ఇప్పుడు షేర్ అయ్యాడు మన సిరాజ్. అంటే నేను అనుకుంటున్నా ఇంతకుముందు తీసినటువంటి షాలిని మూవీ చూసినప్పుడు ఇందాక అదే అడిగాను, చాలా అద్భుతంగా ఆ సినిమాని తీసుకొని వచ్చాడు, ఇండస్ట్రీకి పరిచయం అవగానే ఆ విధంగా ఒక మంచి సినిమాని తీసినటువంటి ఒక వ్యక్తిగా సిరాజ్ ఆ రోజు నిలబడ్డాడు షాలిని మూవీతోటి. ఇప్పుడు కేఎస్ 100 తోటి షేర్ అయ్యాడు కాబట్టి తప్పకుండా ఇండస్ట్రీలో ఇటువంటి సినిమాలు చేస్తూ షేర్గా మిగలాలి మన సిరాజ్ అని చెప్పేసి నేను కోరుకుంటా. సభకు నమస్కారం. మీడియా వారికి, పత్రికా వారికి, పత్రికా ఫోటోగ్రాఫర్స్కి, విచ్చేసిన అందరికీ నా నమస్సుమాంజలి. ముఖ్యంగా కేఎస్ 100 మూవీ ఈరోజు ట్రైలర్ లాంచ్ కార్యక్రమంని చాలా అద్భుతంగా నిర్వహించారు. కేఎస్ అంటే కుమారస్వామి 100 అన్నాడు సిరాజ్, కానీ నేనేమనుకున్నా అంటే కేఎస్ 100 అంటే కే అంటే కే వెంకట్రామ్ రెడ్డి, ఎస్ అంటే సిరాజ్, 100 అంటే 100 డేస్ మూవీ. కే వెంకట్రామ్ రెడ్డి సిరాజ్ కలిసి 100 డేస్ మూవీ చేయబోతున్నారని, ఎందుకంటే ఇందులో సందేహం లేదు. ఎందుకంటే సిరాజ్ ఆల్రెడీ షాలిని అనే సినిమాని మ్యాక్సిమం 120 సెంటర్లో 96 రోజులు నడిపించాడు. ఆయన అక్కడే ఎక్స్పీరియన్స్ని బాగా గ్యాదర్ చేశాడు. యాక్చువల్గా అంటే ఈరోజు 100 డేసా అని నవ్వచ్చు, కానీ షాలిని అనే ఒక చిన్న చాలా చిన్న సినిమాని 96 రోజులు, 25 డేస్ ఫంక్షన్ పెట్టాడు, 50 డేస్ ఫంక్షన్ పెట్టాడు, 75 డేస్ ఫంక్షన్ పెట్టాడు. అందరు ఆశ్చర్యపోయారు, ఏంది చిన్న సినిమాని ఇన్ని సెంటర్లో ఎలా నడిపిస్తుంది, హౌ ఇట్ పాసిబుల్. ఆయన సెల్ఫ్ కాన్ఫిడెన్స్, నాకు వైజాగ్ ఫంక్షన్ ఉందంటే పిలిచేవాడు, నరసరావుపేట అని పిలిచేవాడు, ఎక్కడంటే అక్కడ పిలిచేవాడు. అక్కడ ప్రమోషన్ అంటే ఒక సినిమాని తీయడమే కాదు, సినిమాని ఎలా ప్రమోట్ చేయాలో తెలిసిన వ్యక్తి సిరాజ్. సినిమా తీయడం చాలామంది ఈజీగా తీసేస్తారు, అది పెద్ద పని కాదు, కానీ సినిమా తీసిన తర్వాత థియేటర్లోకి ఎట్లా వెళ్ళాలి, దాంట్లో ఉదాహరణ సిరాజ్. అయితే ఈయన సినిమా తీయడమే కాకుండా రిలీజ్ కాకుండా చాలామంది సినిమాలు రిలీజ్ కాని సందర్భంలో నన్ను అడిగినప్పుడు కొన్ని సిరాజ్ కూడా రెఫర్ చేసిన, బాబు నీకు షాలిని ద్వారా ఎంతోమంది థియేటర్స్ అంత పరిచయం అయ్యారు కాబట్టి ఈ సినిమా రిలీజ్ చేయించని చెప్తే దాదాపు 3 సినిమాలు రిలీజ్ చేయించాడంటే తను డెవలప్ అవ్వడమే కాదు, సినిమా ఇండస్ట్రీలో ఎవరైనా ఇబ్బంది పడుతుంటే నేనిచ్చిన ఆదేశానుసారంగా తిరిగి థియేటర్ల దగ్గర తిరిగి ఆ సినిమా రిలీజ్ చేయడం జరిగింది. అందులో ఒకటి నాకు మనసు ఉంది, నాకు మనసు ఉంది, ఇలాగ 3 సినిమాలు నేను హ్యాండ్ ఓవర్ చేస్తే రిలీజ్ చేయడం. అంటే ఫస్ట్ సినిమాని ఎలా రిలీజ్ చేయాలో తెలుసుకోవాలి, సినిమా తీసే ముందు సినిమాని థియేటర్లోకి ఎట్లా వెళ్ళాలి, థియేటర్లోకి వెళ్ళిన తర్వాత కూర్చోబెట్టేది ఇలాంటి గ్లామరస్ ఉంటేనే కూర్చోబెట్టాలి వాళ్ళని, అంటే అది అప్పుడు డైరెక్టర్ ప్రతిభ. థియేటర్ల దాకా తీసుకెళ్ళాలి అంటే సినిమా అంత బాగా తీసినా కూడా ఈరోజు చిన్న సినిమా అంటే థియేటర్లు దొరకలేని పరిస్థితుల్లో 120 సెంటర్లలో సినిమాని ట్రైలర్ చూపించి సినిమాలో అద్భుతం ఉందని చెప్పి కూర్చోబెట్టి ఫస్ట్ డే ఫస్ట్ మార్నింగ్ షో సినిమా టాక్ బాగలేదు అంటే మ్యాట్ని షోకే సినిమా థియేటర్లో సినిమాని లేపేసే రోజుల్లో సినిమాని ఇన్ని సెంటర్లో కూర్చోబెట్టి ప్రజలతో టికెట్లు ప్రేక్షకులతో టికెట్లు కట్ చేపించిన వ్యక్తి సిరాజ్. అందుకే సినిమా తీయడం గొప్ప కాదు, సినిమాని రిలీజ్ చేయడం గొప్ప,
దాంట్లో ప్రతిభ సాధించాడు కాబట్టి ఈరోజు ఒక సెల్ఫ్ కాన్ఫిడెన్స్ ఇవ్వాలా. నాకు ఈయన పరిచయం అయింది కూడా ఇదే వేదిక మీద రెండు మూడు సంవత్సరాల క్రితం అనుకుంటే, ఈ అబ్బాయిలాగా హీరోగా ఉన్నాడు ఆ రోజుల్లో. కొత్తగా వచ్చితే ఈయన వెనుక ఫుల్ ఫ్యాన్స్ ఓ వీలలేస్తున్నారు. అప్పుడే చెప్పిన, ఏం బాబు నీకు చాలా ఫ్యాన్ ఫాలో, ఈయన పరిచయం అయింది నాకు హీరోగా, కానీ ఇప్పుడు ఆయన చేస్తుందంత డైరెక్టర్గా ప్రొడ్యూసర్గా. అంటే ఓ రెండు మూడు సంవత్సరాల క్రితం నాకు హీరోగా ఏం తెలియని ఓల్డ్ సిటీ నుంచి వచ్చిన అన్నట్టుగా ఒక అమాయకుడిగా ఉండి మైక్ ఇస్తే ఆల్ ది బెస్ట్, మీరు నా సినిమా చూడండి అన్న వ్యక్తి ఇప్పుడు అర్ధ గంట సేపు మాట్లాడు. ఇంతకుముందు చాలా సినిమాలు ఆడియో ఫంక్షన్లు అవుతే సార్ మీరే చెప్పండి సార్ అనేవాడు. ఈరోజు మాకే నాకు నచ్చింది ఏంటంటే, ట్రైలర్ చూశాను చాలా బాగుంది, నవనీత్ చారి మ్యూజిక్, ఎందుకంటే వీళ్ళది కాంబినేషన్, అందరికీ ఒక కాంబినేషన్ ఉంటుంది సినిమా ఇండస్ట్రీలో. ఒక రాజమౌళి గారికి కీరవాణి అనేది ఒక కాంబినేషన్, అలాగే కొంతమందికి కొందరి కాంబినేషన్ ఉంటుంది, వాళ్ళకే సెట్ అవుతుంది ఆ మైండ్ సెట్. అలాగే ఈ సినిమాల్లో కానీ గత 5-6 సినిమాల్లో కూడా సిరాజు నవనీత్ చారినే పెట్టుకుంటాడు మ్యూజిక్ డైరెక్టర్గా. అంటే ఎందుకంటే వీళ్ళకు ట్యూన్ అయింది, ఇదే హిట్ ఫార్ములా. సో ఎంత మంచి పెద్ద సినిమా తీసినా కూడా ఈరోజు ఇంటర్నేషనల్ మోడల్స్ అమ్మాయిల్ని సెలెక్ట్ చేసినప్పుడు కానీ సినిమా తీస్తున్నప్పుడు కూడా నాకు చాలాసార్లు చెప్పారు, సార్ ఈసారి క్వాలిటీ అనేది మీ ఇద్దరి మధ్యన హిట్ కావాలని కె వెంకటరామరెడ్డి సిరాజ్ 100 సినిమాలు తీస్తూ ఉండాలి. ఈ సినిమా కేస్ 100 నా నేను కూడా చెప్తున్నా కాన్ఫిడెన్స్గా 100% 150 సెంటర్లో మినిమం రిలీజ్ అవుతుంది, ఇది అంతవరకు గ్యారంటీ. నేను ఆల్రెడీ 300 సెంటర్లు అంటే, నేను 150 అనుకున్నా 300 సెంటర్స్ అన్నాడు, ఎందుకంటే శాలిని అనే కాన్సెప్ట్ మీద ఇది 150 అనుకున్నాను. బట్ 300 సెంటర్లో ఈ సినిమా వరల్డ్ వైడ్ రిలీజ్ చేయబోతున్నాడు. సో భవిష్యత్తులో సిరాజ్ మరి కనీసం మాకు మైక్ ఇచ్చే రోజు అన్న వస్తుందో రాదో లేకపోతే అన్నీ ఆయనే కొట్టేస్తాడో తెలియదు. బట్ ఆల్ ది బెస్ట్ సిరాజ్ అండ్ నవనీత్ చారి, ఆల్ ది బెస్ట్ అండ్ కంగ్రాచ్యులేషన్. మీ ఇద్దరు కాంబినేషన్ ఇంకా హిట్ కావాలి, అండ్ హీరో నువ్వు కూడా ఈ కాంబినేషన్లో మళ్ళీ ఇంకా సినిమాలు తీయాలి. ఆల్ ది బెస్ట్.